I want to share a couple of things before we go into the subject matter of the day. ผมอยากจะแบ่งปันบางอย่างก่อนที่เราจะเข้าไปในหัวข้อของวันนี้ That the Lord impressed upon me as we were worshiping the Lord. พระเจ้าได้ทำให้ผมนั้นรู้สึกประทับใจบางอย่างในขณะที่ผมกำลังนมัสการอยู่ One of them is that there is two kinds of life. Life มีชีวิตอยู่สองแบบ There is the life in the spirit. ชีวิตในวิญญาณ And then there is the life in the flesh. ชีวิตในเนื้อหนังAnd we, of all creatures, เราเป็นสิ่งที่พระองค์ทรงสร้าง have been given the ability, ได้รับความสามารถ or the privilege, หรือว่าสิทธิพิเศษ to be able to have these two possibilities in our life. ที่สามารถที่จะมีความเป็นไปได้สองอย่างในชีวิตของเรา we can live in the spirit, ก็คือเราสามารถจะดำเนินชีวิตโดยวิญญาณ and also have a natural existence. แล้วก็สามารถที่จะมีชีวิตอยู่ในธรรมชาติ And this is what this word tells us. และนี่คือข้อพระคัมภีร์บอกเราว่า In the book of Romans ในโรม the book of chapter 8 and verse 13บทที่8ข้อที่13 The word of the Lord says is that if we live after the flesh ก็คือบอกว่าถ้าเราดำเนินชีวิตตามเนื้อหนัง we will die เราจะตาย But if we live butWe live after the spirit. แต่ถ้าเราดำเนินชีวิตตามวิญญาณ we will live. เราจะมีชีวิตอยู่ Amen. Amen. The same chapter in verse 6. ในบทเดียวกันนะในข้อ6 The word of the Lord tells us. ข้อพระคัมภีร์พระคัมภีร์บอกกับเราอย่างนั้น is that if we are carnally minded. ก็คือถ้าเกิดว่าเราเอาใจใส่กับเนื้อหนัง is death. มันก็คือความตาย But to be spiritually minded.แต่ถ้าเราเอาใจใส่ในพระวิญญาณ is life and peace ก็จะมีชีวิตแล้วก็มีสันติสุข so the way that we can have continual constant life and peace ทางนั้นถ้าเรามีชีวิตที่มีสติที่จะอยู่ที่ชีวิตและสันติสุข is to keep our minds in the spirit ก็คือการที่ให้ความคิดของเราเนี่ยเป็นไปทางวิญญาณ to be spiritually minded เพื่อที่จะมีความคิดแบบฝ่ายวิญญาณThere is something in the spirit มีบางอย่างในวิญญาณ that is accessible to us ที่เข้ามาในชีวิตของเรา that we can never get on earth ที่เราไม่สามารถได้ในโลกนี้ and what it is และมันคืออะไร it's the divine virtues ก็คือ love joy peace goodness gentleness the fruit of the spirit ผลของวิญญาณ amen there is a love in the spirit realm that is of godมีความรักที่อยู่ในมิติของพระเจ้า It says in the book of Ephesians chapter 3ในเอเฟซัสบทที่3 you look at verse 18 19 and 20ถ้าดูที่ข้อ18ข้อ19ข้อ20 in verse 18 the word of the Lord says Ephesians 3:18 ในบทที่3บทที่18บอกไว้ It says that we may be able to comprehendwith all the saints the width the length the depth and the height ท่านก็จะมีความสามารถอย่างรู้กับวิสุทธิชนถึงความกว้างความยาวความลึกความสูง Amen Yes To know the love of Christ which passes knowledge that we may be filled with all the fullness of God และเข้าใจถึงความรักของพระคริสต์ซึ่งเกินความรู้เพื่อท่านจะได้รับความไพบูลย์ของพระเจ้า AmenThere's two ways to build a building. มี2วิธีที่จะสร้างตึก One of them is to just, you know, put the board up and nail it in. อันที่1ก็คือว่าเอาไม้กระดานมาแล้วก็ตอกตะปูเข้าไป And you know, and kind of look at it and say, okay. ดูแล้วก็ก็โอเค And take another piece and แล้วก็เอาอีกชิ้นนึงมาแล้วก็มองดู The hole is too big. โอ้รูมันใหญ่ไปหน่อยนึงOh, I'll just use a piece of cardboard. That's big enough. เดี๋ยวเอากระดานอีกอันนึงมาแล้วก็อุดแล้วก็ตอกตอก And you start just patching it together. แล้วก็ติดให้มันติดกันอยู่ด้วยกัน No measurements. ไม่ได้วัดอะไรเลย No width. ไม่ได้มีความกว้าง No length. ไม่มีความยาว No depth. ไม่มีความลึก No height. ไม่มีความสูง And you wind up with something that looks. แล้วก็จะได้สิ่งที่ออกมาที่ดูแบบNo good. ไม่ดี Amen. Hallelujah. But then, if you take แต่ถ้าคุณเอา width เริ่มวัดความกว้าง length ความยาว depth ความลึก
height ความสูง you know and you put all those dimensions in their proper perspective แล้วเอามาแต่ละความกว้างความยาวเข้ามาแล้วดูซิอัตราส่วนเป็นอย่างไร you wind up with something beautiful คุณก็จะได้สิ่งที่ออกมาแล้วงดงาม amen amen what the apostle paul is saying อาจารย์เปาโลบอกว่า that we may be able to comprehend เราเนี่ยไม่สามารถที่จะเข้าใจThe Greek word for comprehend is katalambano. คำว่าเข้าใจนี้ในภาษากรีกเรียกว่า katalambano. Katalambano literally means to aggressively take. คำนี้หมายถึงว่าการไปเอาอย่างฉวยเอา Amen. แย่งเอามาฉวยเอามา Amen.Not, just aggressively go and get it. ก็เข้าไปทำค่อนข้างจะก้าวร้าวหน่อยเพื่อที่จะได้มา Amen. If you're building the building, ถ้าคุณสร้างตึก and you don't have a board, แล้วถ้าคุณไม่มีไม้กระดาน don't use a branch. อย่าใช้กิ่งไม้ don't use, you know, a piece of plastic. อย่าใช้พลาสติกแผ่น don't use, you know, a piece ofTin. อย่าใช้สังกะสี No, if you need a board of a certain dimension. ถ้าเกิดคุณต้องการไม้แผ่นเนี่ยที่มีขนาดที่พอเหมาะ Get it. ก็ต้องทำแบบนั้นเอาขนาดพอดี Amen. Hallelujah. Amen. If you need a nail. ถ้าคุณต้องการใช้ตะปู Don't put a rock against it and hope that it holds. และอย่าเอาหินมากันเอาไว้เพื่อจะอุดรูแล้วบอกว่าโอเค Get the nail.ก็เอาตะปูมา and do it right แล้วก็ทำให้ถูกวิธี amen amen and then we wind up with a beautiful building แล้วเราก็จะสามารถสร้างตึกที่สวยงามได้ amen that we may be able to comprehend the width the depth the height and the length of the love of god เราจำเป็นที่จะต้องเข้าใจถึงความกว้างความยาวความลึกความสูงในความรักของพระเจ้า here's the key นี่คือกุญแจ that passes knowledge verse 19ที่พูดถึงในบทที่ในข้อที่19 Now if you look at what that means it that means that it is beyond human understanding ถ้าคุณดูให้ดีๆจะรู้ว่าสิ่งนี้เนี่ยเกินกว่าความรู้ความเข้าใจของมนุษย์ Philippians 4:7 tells us the same thing ฟิลิปปีบทที่4บอกเหมือนกัน That the peace of God which passes understanding ว่าสันติสุขของพระเจ้าเนี่ยเกินความเข้าใจ will keep usWill keep our hearts. จะรักษาหัวใจของเรา Amen. That means that there are things that are only available in the spirit realm. ดังนั้นสิ่งที่มีอยู่ในมิติของฝ่ายวิญญาณนั้น You can't get it at Tesco. คุณไม่สามารถซื้อได้ที่ Lotus. Amen. You can't get it at 7-Eleven. คุณไม่สามารถซื้อที่ 7-Eleven. Amen.You can't get it at Robinson's. คุณไม่สามารถซื้อที่โรบินสันไม่ได้ You have to go to the Lord. คุณต้องไปหาพระเจ้า Amen. Amen. And so when he's talking about love and peace. ดังนั้นถ้าเมื่อพูดถึงความรักและสันติสุข Joy. ความชื่นชมยินดี The divine virtues. คือผลของพระวิญญาณนี้ That come from heaven. ที่มาจากสวรรค์ There's only one place to get them. มีที่เดียวที่สามารถได้ Amen.And that is in the presence of the Lord. และนั่นก็คือในการทรงสถิตของพระเจ้า And so the way that it works is like this. สิ่งที่ทำงานจะทำแบบนี้ If you look at the Gospel of Luke, ถ้าคุณดูในพระคัมภีร์ลูกา chapter 10 and verse 21, บทที่10ข้อที่21 the word of the Lord says, พระคำบอกว่า that Jesus rejoiced in spirit. พระเยซูคริสต์พระองค์ทรงเปรมปรีในพระวิญญาณ Amen.That means that the joy that Jesus was experiencing was not just natural earthly human joy. นั่นก็คือว่าความชื่นชมยินดีหรือความปรีดีที่พระเยซูคริสต์กำลังมีประสบการณ์อยู่นั้นน่ะไม่ใช่สิ่งที่ได้ในโลกนี้ It was a joy that was in the spirit. แต่ว่าเป็นความชื่นชมยินดีในวิญญาณ Amen. It was life and peace. นั่นก็คือชีวิตและสันติสุข Amen. And soThis is available to us. และสิ่งนี้เนี่ยมีไว้พร้อมแล้วสำหรับเรา The way to get this สิ่งวิธีที่จะได้สิ่งเหล่านี้ is by praying in the spirit. ก็คือการอธิษฐานในวิญญาณ Jude verse 20. ยูดาข้อที่20 says but you beloved แต่บอกว่า build yourself up
ลูกที่รักเอ๋ยจงสร้างตัวเองขึ้น Edify yourself ให้ความรู้บนความรู้อ่ะใช้คำว่าเหมือนสร้างตัวเองโดยความรู้ทำให้ตัวเองได้รู้ On your most holy faith บนความเชื่ออันบริสุทธิ์ Which means belief and trust in God นั่นก็คือเชื่อและไว้วางใจในพระเจ้า By praying in the Holy Spirit โดยการอธิษฐานโดยพระวิญญาณบริสุทธิ์The word edify คำว่า literally means สร้างตัวขึ้นเนี่ย to build หมายถึงก็คือสร้างจริงๆ Amen but we do it with the right depth คือเรารู้ถึงความลึก Amen ว่าลึกเท่าไหร่ If you build something that does not have the right foundation ถ้าเราสร้างบางอย่างแล้วไม่ได้มีพื้นฐานรากฐานที่ดี It doesn't matter what it is ไม่ได้สนใจหรอกว่ามันคืออะไร It could be a relationshipอาจจะหมายถึงความสัมพันธ์ It could be an association หรือว่าด้านสังคมหรือความร่วมมือกัน No matter what we're building it has to have the right foundation ไม่ว่าจะอะไรก็ตามมันจะต้องมีการวางรากฐานที่ดี If it needs to have the right width และต้องมีความกว้างพอสมควร needs to have the right length และความยาวที่ถูกต้อง It needs to have the right height ต้องมีความสูงที่ถูกต้องAnd we see it every day around us. และเราเห็นในทุกๆวันในรอบตัวเรา If you build a road that has a foundation that is too thin. ถ้าเราเขาสร้างถนนแล้วมีรากฐานเนี่ยบางๆ Big heavy trucks. เมื่อรถหนักๆวิ่งผ่านมา Starts cracking. รถบรรทุกมามันก็จะแตกออก Amen. If you build a road that's not wide enough. ถ้าคุณสร้างถนนที่กว้างไม่พอ Then the cars, the road jams and everything.ก็จะแบบรถมันก็จะรถถนนรถก็จะติด If you build a road that's not long enough ถ้าคุณสร้างถนนยาวไม่พอ You get so far คุณก็ไปไกลๆแล้ว And then have to walk the rest of the way ที่เหลือก็ต้องเดินต่อ Amen Hallelujah If you build a bridge that's not high enough ถ้าคุณสร้างสะพานไม่สูงพอ You drive right up to it แล้วก็ขับทะลุผ่านไป And you can't go any further ก็ไปต่อไม่ได้ Because it's not high enough เพราะมันสูงไม่พอที่รถจะผ่าน And so everything is important ดังนั้นทุกอย่างนะสำคัญ So what he's saying งั้นสิ่งที่พระองค์บอก is that we เรา can build ourselves up ต้องสามารถที่จะสร้างตัวเองขึ้น on our most holy faithโดยความเชื่อขององค์พระวิญญาณ By praying in the Holy Spirit โดยการอธิษฐานในวิญญาณ Amen When we pray in the Spirit เมื่อเราอธิษฐานในวิญญาณ We have the right depth เราก็จะมีความลึกที่ถูกต้อง The right width ความกว้างที่ถูกต้อง The right length ความยาวที่ถูกต้อง The right height ความสูงที่ถูกต้อง It will be a proper edification มันจะเป็นการสร้างตัวเองขึ้นอย่างถูกต้องเหมาะสมOn our most holy faith. โดยความเชื่ออันบริสุทธิ์ Holy faith is basically our belief and trust in Jesus Christ. ความเชื่ออันบริสุทธิ์เนี่ยคือการที่เราเชื่อและไว้วางใจในพระเยซูคริสต์ Amen. There's a big difference between belief and trust. มีความแตกต่างระหว่างความเชื่อกับความไว้วางใจ Belief is an act of our will. เชื่อเนี่ยคือเป็นการแสดงออกของความประสงค์ของเรา Amen.I hear the word of God. เราได้ยินถ้อยคำพระเจ้า And I make a choice to believe it. แล้วเราก็เลือกที่จะเชื่อและเชื่ออย่างนั้น Amen. But that's only a choice. นั่นเป็นการเลือก But to trust in the Lord. แต่ว่าการไว้วางใจ is to maintain that confidence in Him. คือการรักษาความมั่นใจที่มีในพระองค์ during the process of a trial.ในขั้นตอนที่เรากำลังพยายามทำอยู่ในถูกทดลองอยู่ The process of time ในช่วงเวลาที่เรากำลังถูกทดลองนั้น Amen And so one of them is an act of will อันหนึ่งเนี่ยเหมือนกับเป็นทำตามจุดประสงค์ That is believing ของนั่นคือเรียกว่าความเชื่อ And trust is taking that belief and applying it to our livingแต่ว่าการไว้วางใจเนี่ยคือการเอาความเชื่อนั้นมาใช้ในการดำเนินชีวิต Amen When we have these two เมื่อเรามี2สิ่งนี้ That constitutes works I mean faith and works ก็จะสร้างให้เกิดความเชื่อและการงานความประพฤติ Amen Amen And so that's what we need in our lives นั่นคือสิ่งที่เราต้องการในชีวิตของเรา Amen
And this is the beautiful thing about it. และนี่คือสิ่งที่สวยงามเกี่ยวกับสิ่งนี้ The word of the Lord says, but you beloved, พระคำบอกว่า building yourself up. ท่านที่รักให้สร้างตัวท่านขึ้น I know many people that have had shipwreck in their lives. ผมเห็นมีหลายคนที่มีการเรือแตกในชีวิต And they blame the pastor.แล้วพวกเขาเนี่ยก็ต่อว่าศิษยาภิบาล They blame the church ว่าคริสตจักร They blame the body ต่อว่าพระกายของพระคริสต์ Somebody did something ต้องมีใครสักคนทำอะไรบางอย่าง Somebody said something มีคนพูดแบบนั้น Amen But wait a minute แต่ว่ารอก่อน God didn't say let other people build you up พระคำไม่ได้บอกนะว่าให้ผู้อื่นนั้นสร้างตัวท่านขึ้นHe said, "Build yourself up." แต่บอกว่าให้เราสร้างตัวของเราขึ้น Amen. Amen. That means that the dimensions of my building. นั่นกำลังพูดถึงการสร้างของเราเอง Are my responsibility. การสร้างตึกของเราเป็นความรับผิดชอบของเรา Amen. Amen. Somebody may come and help me. บางคนอาจจะมาเพื่อช่วยฉัน When I'm building my building. เมื่อกำลังจะสร้างตึก But it's not their responsibility.แต่ไม่ใช่ความรับผิดชอบของเขา It's their good grace เขาเป็นพระคุณที่ดี They just happen to be walking along เขาอาจจะต้องเดินนานหน่อย And they see me struggling with a big board และพวกเขากำลังเห็นว่าฉันกำลังเอากระดานแผ่นใหญ่เนี่ยกำลังจะใหญ่มาก And they say hey can I give you a hand และเขาก็ผ่านมาแล้วบอกว่าขอช่วยหน่อยจะช่วยได้ไหม Amen That's the Christian body นั่นคือพระกายOne time I was went to a place. บางครั้งหนึ่งผมไปที่หนึ่ง And I saw two men struggling with a big piano. ผมเห็นผู้ชายสองคนเนี่ยกำลังแบกเปียโนกันอยู่ยุ่งวุ่นวาย They were pushing it up the steps. กำลังจะเอาขึ้นบันได And I could see that they were struggling. และเขากำลังขยโยขยเยกเหมือนกับลำบาก I could see that they needed help. เขาต้องการความช่วยเหลือ And I said, "Hey guys, do you guys need some help?" ผมก็เลยบอกว่าโอ้พวกคุณต้องการความช่วยเหลือไหมAnd they said, yeah. พวกเขาบอกเอา I said, let me get Deborah. เดี๋ยวผมเอาคุณเดโบรามา Rebecca. Hallelujah. Rebecca Senda. But I was just joking. ผมก็แค่ตลกนะ Amen.But actually, building ourselves up is our own responsibility. ดังนั้นการสร้างตัวขึ้นนั้นเป็นความรับผิดชอบของเราเอง It's not difficult, actually. จริงๆมันไม่ได้ยากเลย Praying in the Spirit is the simplest, easiest thing to do. การอธิษฐานในวิญญาณนั้นเป็นสิ่งที่ง่ายแล้วก็ธรรมดามากที่จะทำได้ Amen. And in these days, และในวันนี้ This is one of the most critical essentials. นี่เป็นสิ่งที่ใจความสิ่งที่สำคัญมาก in our life มากจริงๆในชีวิตของเรา amen amen because we will experience all manner of trials เพราะว่าเราจะต้องประสบกับการทดลองหลายอย่าง testings การทดสอบ adversities ความเปลี่ยนแปลง things that we don't understand สิ่งที่เราไม่เข้าใจ and at that point we just need to trustGod. แล้วในช่วงเวลานั้นแหละคือเวลาที่เราต้องไว้วางใจพระเจ้า Amen. Amen. This is basically the this is the it's a precept. It's something that God has a, it's a principle that is established in the kingdom. นี่แหละคือหลักการที่ใช้ในอาณาจักรของพระเจ้า Every time God gives you somethingทุกครั้งที่พระเจ้าจะให้อะไรแก่คุณบางอย่าง No matter what it is ไม่ว่าจะเป็นอะไรก็ตาม Could be a financial blessing อาจจะเป็นการอวยพรทางด้านการเงิน It could be a relationship ความสัมพันธ์ It could be a healing in your body หรือว่าการรักษาในร่างกาย It could be a revelation of success and prosperity หรือว่าเป็นการสำแดงในความสำเร็จหรือความเจริญรุ่งเรือง But everything that God gives you แต่ว่าทุกสิ่งที่พระเจ้าให้แก่คุณนั้นEvery word that ever comes to you. ทุกถ้อยคำที่มาถึงคุณ Whether it's a prophecy. นั่นไม่ว่าจะเป็นคำเผยพระวจนะ A logos. หรือถ้อยคำที่มีพิเศษเฉพาะคุณ A rhema. หรือถ้อยคำที่พูดรวมๆ Everything will be tested. ทุกอย่างเนี่ยจะถูกทดลอง Amen. When you อ๋อขอโทษค่ะทดสอบ Amen.
ต้องมีการทดสอบ Jesus was filled with the Spirit พระเยซูคริสต์พระองค์เต็มด้วยพระวิญญาณ And it says in the word that he was immediately led into the wilderness to be tested และพระคำบอกว่าในทันใดนั้นเองเนี่ยหลังจากนั้นเลยพระองค์ก็ถูกนำเข้าไปในถิ่นทุรกันดารเพื่อถูกทดลอง Amen So testing is not something that God allows in our life ดังนั้นการทดสอบนั้นไม่ใช่สิ่งที่พระองค์เนี่ยเอาเข้ามาในชีวิตของเรา to disqualify us เพื่อให้เราทำแล้วไม่ได้เรื่อง like the earthly system that we know เหมือนกับระบบในโลกนี้ที่เราได้รู้ they give you a test เขาให้เราทำข้อสอบ if you don't pass it ถ้าคุณไม่ผ่าน they disqualify you เขาก็บอกว่าคุณเนี่ยไม่ได้มาตรฐาน they push you back เขาก็ให้คุณถอยหลังไปอีกกลับไปขั้นเดิมย่อคุณก็ต้องกลับไปที่จุดเดิม God doesn't test us that wayพระเจ้าไม่ได้ตั้งใจที่จะทดสอบเราแบบนั้น God's testings พระองค์ทดสอบ are to prepare us for the next season เพื่อจะเตรียมตัวเราสำหรับฤดูใหม่ Amen Amen Hallelujah And so don't ever feel like a failure เพราะฉะนั้นอย่ารู้สึกเหมือนเป็นผู้ที่ล้มเหลว Because you're going through hard times เพราะว่าคุณกำลังเข้าไปในช่วงเวลาที่ลำบากDon't ever feel that you don't qualify. อย่าคิดว่าคุณมีคุณสมบัติที่ไม่เพียงพอ Or that you're inadequate. หรือว่าคุณเนี่ยไม่ได้เรื่อง Don't ever feel. อย่ารู้สึก that you're not good enough. ว่าคุณไม่ดีพอ No, if God is allowing a test. เพราะว่าเมื่อพระเจ้าอนุญาตให้มีการทดสอบเกิดขึ้น Is he because he knows you can do it. เพราะว่าพระองค์รู้ว่าคุณจะผ่านมันได้ Amen. Amen.When God allows things in our life, เมื่อพระเจ้าอนุญาตให้มีสิ่งหนึ่งเกิดขึ้นในชีวิตของเรา it's only to make us stronger. เพื่อให้เรานั้นแข็งแรงขึ้น for the next season. เพื่อจะไปในฤดูต่อไป Amen. I know countless Christians. ผมรู้จักคริสเตียนมากมายนับไม่ถ้วน that have been Christians for decades. ที่มาเป็นคริสเตียนเป็นสิบสิบปี And every time something happens, และมีบางอย่างเกิดขึ้นในชีวิตของเขา they sit around and cry. พวกเขานั่งลงแล้วก็ร้องไห้ and they murmur.แล้วก็ควรครางและบ่นว่าทำไม and things like that สิ่งนี้เกิดขึ้น but I thank God แต่ผมขอบคุณพระเจ้า that he blessed my life ที่เขานั้นพระองค์อวยพรชีวิตของผม in a very special way ในวิธีที่พิเศษ when I got saved เมื่อผมได้รับความรอด I lost my natural earthly father ผมเนี่ยสูญเสียพ่อจริงๆของผมไปเมื่อผมอายุ4ขวบHe died in a car accident. ท่านตายในอุบัติเหตุรถยนต์ I couldn't understand it. ผมไม่เคยเข้าใจเรื่องนี้ I didn't know why. ผมไม่รู้ว่าทำไม I didn't even know that I didn't know. ผมไม่รู้ด้วยว่าผมไม่รู้ But it just affected my attitude. แต่ว่ามันมีผลกระทบต่อความคิดของผม It affected my life. และชีวิตของผม Especially when I saw my friends that had fathers. เมื่อโดยเฉพาะเมื่อผมเห็นว่าเพื่อนของผมมีพ่อAnd I always felt ผมรู้สึก deprived แย่ cheated โกรธอ่ะรู้สึกถูกโกง yeah I felt like you know why me ทำไมต้องเป็นผมด้วย amen until I got saved at the age of 23จนกระทั่งผมได้รับความรอดตอนอายุ23 one time I was on my knees prayingผมอธิษฐานคุกเข่าลง And the Lord blessed me with Psalm 68 and verse 5และพระเจ้าอวยพรผมด้วยสดุดีบทที่68ข้อที่5 And that verse says และข้อนั้นได้บอกว่า That he is a father to the fatherless พระองค์ทรงเป็นพระบิดาของผู้ที่ไม่มีพ่อ And when I read that verse เมื่อผมอ่านข้อนั้น The Lord spoke to me with an audible voiceพระเจ้าพูดกับผมเป็นเสียงที่ดัง And he said to me พระองค์บอกผมว่า When your earthly father died เมื่อพ่อตัวจริงๆของเจ้าน่ะได้ตาย I took up your cause เราได้ดูแลเจ้า I became your father เราได้กลายมาเป็นพ่อของเจ้า And in that moment และในเวลานั้น my mind went back to many thingsความคิดของผมเนี่ยก็ย้อนกลับไปถึงหลายๆสิ่ง Many times หลายช่วงเวลา Where in my youth ในขณะที่ผมเป็นวัยรุ่น Things happened มีบางอย่างเกิดขึ้น Good things and bad things มีทั้งสิ่งดีและไม่ดี More times that I can count on my hands หลายครั้งที่ผมเนี่ย I should have died
ผมนับครั้งได้ว่าผมนี่ควรจะตายได้แล้ว through violence ไม่ว่าจะเป็นความรุนแรง drugs ยาเสพติด accidents อุบัติเหตุ foolishness หรือความโง่เขลา you name it คุณบอกชื่อมาสิ and had it not been for God's grace แต่ว่ามันเป็นเพราะพระคุณของพระเจ้า I wouldn't be hereไม่งั้นผมมาอยู่ที่นี่ไม่ได้หรอก Amen Amen And so God gave me to understand that all of the things that have happened to me in my life พระเจ้าทำให้ผมเข้าใจว่าทุกอย่างที่เกิดขึ้นในชีวิตของผม were under His watchful eye อยู่ในสายตาของพระองค์ because He became my father เพราะว่าพระองค์ได้กลายมาเป็นพ่อของผมแล้ว when naturally I was fatherless ทั้งที่โดยธรรมชาติแล้วผมไม่มีพ่อ AmenI don't know if any of you have experienced anything like this. ผมไม่แน่ใจว่าคุณมีประสบการณ์แบบนี้หรือเปล่า I'm going to ask you to stand to your feet right now. ผมอยากจะขอให้คุณทุกคนลุกขึ้นในเวลานี้ There are many people that have earthly fathers that are not fathers. มีหลายคนที่มีพ่อจริงๆแต่ว่าพวกเขาไม่ได้ดูเป็นพ่อ But I want to say this to you. ผมอยากจะบอกอย่างนี้กับคุณว่าThe Lord, my Father God, told me. พ่อพระบิดาของผมนั้นบอกกับผมอย่างนี้ That even the best, wisest, แม้ว่าดีที่สุดฉลาดที่สุด richest, รวยที่สุด goodest, ดีที่สุด father in the world, ที่เป็นคนที่เป็นพ่อในโลกนี้ is no match for His fatherhood.ก็ไม่สามารถเปรียบเทียบได้กับพระบิดาของเราในสวรรค์ Every single earthly father ไม่มีพ่อคนใดคนหนึ่งในโลกนี้เลย is limited in his office ที่จะ in his capacity ที่จะมีความสามารถ in what he can do ในสิ่งที่เขาทำได้ by virtue of being human โดยความเป็นมนุษย์ของเขาBut our heavenly Father แต่ว่าพระบิดาในสวรรค์ของเรา is infinite in capabilities พระองค์ทรงมีความสามารถไม่มีที่สิ้นสุด He can be everywhere พระองค์สามารถอยู่ได้ในทุกที่ He knows everything พระองค์ทรงรู้ในทุกสิ่ง He owns it all และพระองค์เป็นเจ้าของทุกอย่าง Amen Amen And there is nothing that He will not do for His childrenและไม่มีสิ่งใดเลยที่พระองค์จะไม่ทำให้แก่ลูกของพระองค์ If he denied not his own son ถ้าพระองค์ไม่ได้สนใจลูกของพระองค์ But delivered him for us all แต่ว่าพระองค์กับบทไม่ได้สนใจลูกของพระองค์เองแต่ว่าสามารถปลดปล่อยไถ่เราทุกคน How much more ยิ่งกว่านั้นสักเท่าใด Will he not through his son พระองค์จะทำกับลูกของพระองค์ Give us all things ให้ยิ่งกว่านั้นอีกแก่เราทุกคน Amen God has given us the divinely infinite privilege พระเจ้าได้ให้ความสิทธิพิเศษจากสวรรค์ที่ไม่จำกัดแก่เรา of having the best possible fatherเรานั้นเพื่ออะไรเราจะได้มีพ่อที่ดีที่สุดเท่าที่จะมีได้ That there is ซึ่งอยู่ที่นั่น Amen I want you to lift up your hands right now คือพระบิดาของเรานะคะเรายกมือขึ้นด้วยกัน Just pray in the spirit for ให้เราอธิษฐานในฝ่ายวิญญาณก่อน Just open up your heart right now. Open up your soul and your mind and your body.And receive the spirit of adoption.
และรับวิญญาณแห่งการเป็นบุตร whereby we cry Abba Father receive it now let the spirit of God right now go into the very marrow of your bones hallelujah let it go into the joints every aspect of your life because your heart your soul your mind your body your thoughts your words your attitude your disposition ตำแหน่งของคุณ your entire existence ในทุกสิ่งที่คุณมีอยู่ในตอนนี้ in Jesus name ในนามพระเยซูคริสต์ say this with me in the name of Jesus ให้พูดด้วยกันในนามพระเยซูคริสต์ I renounce ฉันสั่ง the orphan spirit วิญญาณแห่งการเป็นลูกกำพร้าIn my life, ในชีวิตของฉัน with his feelings of rejection, ด้วยความรู้สึกถูกปฏิเสธ unworthiness, รู้สึกไม่มีคุณค่า inadequacy, รู้สึกไร้ค่า and every other influence, และทุกๆอิทธิพลEvery other effect. และผลกระทบทุกอย่าง In the name of Jesus. ในนามพระเยซูคริสต์ Orphan spirit. วิญญาณแห่งลูกกำพร้า You and all your minions. แกและสมุนของแก I command you in the name of Jesus. ฉันสั่งในนามพระเยซูคริสต์To turn loose ที่จะหลุดออกไป of everything that pertains to me จากทุกสิ่งในชีวิตของฉัน I command you to put everything back in order และฉันสั่งให้ทุกอย่างกลับมาเป็นที่ปกติ the way that it was before you came เหมือนกับก่อนที่แกจะมาI command you in the name of Jesus. ฉันสั่งแกในนามพระเยซูคริสต์ Not to pass your duties and responsibilities. ไม่เอาความรับผิดชอบเหล่านี้ To any other entity. ที่จะไปที่อื่นอีกต่อไป And be gone. และไปซะ Now. เดี๋ยวนี้In Jesus' name. ในนามพระเยซู I close the door. ฉันสั่งปิดประตู Now and forever. เดี๋ยวนี้และตลอดไป To your presence. ในการที่แกมีชีวิตอยู่ To your lies. ในชีวิตของแก To your influence. ในการโกหกในอิทธิพลของแก You are no longer welcome here แกไม่ถูกเชิญมาที่นี่อีกต่อไป I will not tolerate you anymore ฉันจะไม่อดทนกับแกอีก I choose ฉันเลือก to resist you ที่จะต่อต้านแก to reject you ปฏิเสธแกMay the Lord rebuke you. และให้พระเจ้านั้นจัดการแก And I rebuke you. และฉันจัดการแก In Jesus' name. ในนามพระเยซู Right now, by an act of my will. และเดี๋ยวนี้โดยการเลือกของฉัน I choose sonship. ฉันเลือกที่จะเชื่อว่าฉันเป็นลูกของพระเจ้าAnd not the orphan spirit.
และไม่ได้เป็นวิญญาณลูกกำพร้าอีกต่อไป I choose the spirit of adoption ฉันเลือกวิญญาณที่แห่งการรับเป็นบุตร and not the spirit of a vagabond และไม่ใช่วิญญาณแห่งการถูกทอดทิ้ง Jesus is my Lord พระเยซูคริสต์เป็นพระเจ้าของฉัน God is my Father พระเจ้าเป็นพระบิดาของฉัน I have been begotten by the Holy Spirit ฉันได้บังเกิดใหม่โดยพระวิญญาณบริสุทธิ์ Be it unto me according to that word และเป็นไปตามนั้นตามถ้อยคำพระเจ้า In Jesus' name ในนามพระเยซูคริสต์Amen. Amen. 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 Give him a hand clap right now. Hallelujah. Woo. Thank you, Lord. ขอบคุณพระเจ้า Now, let me just make this clear to you. ให้ผมพูดสิ่งนี้ให้คุณเข้าใจมากขึ้น What just happened right now? จะเกิดขึ้นในเวลานี้ It's not just the feeling. สิ่งที่เกิดขึ้นในเวลานี้ไม่ใช่แค่อารมณ์ความรู้สึก It's not just an emotion. ไม่ใช่อารมณ์ It's truth. คือความจริงAnd truth abides forever. แล้วความจริงนั้นก็จะอยู่ตลอดไป Give Jesus a hand clap right now.